촬영이 좀 고된가 봐. 너무 피곤했대. 근데 그날 호동이랑 방을 같이 쓰게 됐나 봐. 그래가지고 이제 너무 피곤해서 자고 싶은데 얘기를 이제 하더래. 오늘 촬영 어땠노? 아, 선배님 오늘 촬영 좀 힘들었습니다. 에이, 선배가 먹고 행이라고 하래, 행. 행님이라고 하래. 그건 좋은데? 형님, 그러니까. 행! 형님. 행! 형님 했대. 가고 싶었대, 너무. 내 집이다 생각하고 오늘 편안하게 자야 되는데 오늘 힘든 거 형님이 아는데 편안하게 자래 알겠지? 아! 코를! 이게 뭐야 이게? 야! 야 이거 아니, 진짜. 아니, 호동이. 이게 말도 안 돼. 에이, 홀로 양반이네. 진짜 이게 코모를 소리라고. 야 양반이었네 나.